สียงงัวหรือเสียงแบะ โอ้โห ทำไมหน้าขาวจังเลย ฉันว่าเธอผอมลงนะ โอ้ย จักสิบ่ผอมอีหยัง ให้จะโบกจนกักวาก จนตาจนโกน สวัสดีพี่น้อง ฮอดบ้านอ้ายแขกแล้วจ้า ฉันไม่ได้ผอมค่ะ แค่ฉันโกนเฉยๆ ไปชั่งเบิ่งน้ำหนักก็ฮู้ เชื่อว่าแล้ว โอ้ย บ่ชั่งมันก็บ่ถึงในโตนี่ เดี๋ยวนี้นะ แขนขาน่ะมันเอแลดอยู่ วันนี้เราจะมาแจกทิปจ้า คนป่วยจะมาแจกทิปจ้า คนป่วยมันมีทิปให้อยู่ ทิปของพี่ที กลับมาก็คิดถึงน้องๆ จ้า เพิ่นมาแล้วก็ไปเที่ยวนะ มาแล้ว เอามาสวัสดีป้าลุงก่อนเร็ว เบเบตัวนี้มันซ้อนตัวนี้จน นี่ เร็วๆ สวัสดีป้าลุง เดี๋ยวอันนี้ออก สวัสดีป้าลุง วันนี้กันอยากได้ สวัสดีป้าลุง เดี๋ยว สวัสดีป้าลุง สวัสดีกับน้องคิว โดย นั่น โดย เออ โดย นี่แม่นแล้ว โอ้ย รู้จักความเลยเด้อ เว้าโดยเป็นแล้ว ให้มันใหญ่ เว้าโดยใหม่ดู ตัวนี้นะ มาซ้อนตัวนี้ จนบิดมันออก ได้ยินอยู่ เว้าโดยใหม่ เว้าโดยใหม่ เฮาบ่ได้ยิน โดย เบิ่งมา อ่ะ ลงถ่าเด้อ ขอสิ คนนี้ใส่ยังไง โดยนะแม่ ถ่าเอาเงินให้ เออ สบายดีเด้อโดย เจ้านี่ ข้อยน่ะเสียแต่เงินค่ายานี่เดี๋ยวนี้นะ แลกเงินก่อนนะแขก ไปบ้านนั่นนั่นถืกเลขคู่มื้อคู่มื้อ เออ นี่สิ มื้อคืนนี่ก็ 10 บาท เพิ่นน่ะได้คู่มื้อ แลกเงินนะก่อน แลกเงินแน่ บ่มีเงินน้อย ไปร้อยจักพันก็บ่มีบ่ เออ ก็บ่มีบ่ โอ้ย กระเป๋าเงินอยู่นำแนว เพราะว่ามี หมากบินบ่ได้มา บ้านน้ำ หมากบินคือบ่เห็น บินไปเฮ็ดข้าวงัวน้ำปูอยู่ อ๋อ ฝากมาให้มัน มาถึงก็คิดถึงน้องๆ จ้า ฝากเงินมาให้ทิป แล้วก็ให้มาซื้อกิน จะกินอะไร เปิดหม้อ กล้วย กล้วยนะ มาซื้อหยังในตลาดกินบ่ มีกล้วย บ่เอื้อบ่าวน้ำ คนละ 200 อ่ะ เท่าไหร่ ทอน 600 โลด หรือไปอยากก็เอาเด้อ แมงวัน บ่าวน้ำ 200 มีบ่วะ แฮกก็ โอ้ย เป็นเนี่ยแขก 400-500 ผมจักมันเมื่อยเลย ฉีดยา สี่ ห้า ได้อยู่ เออ ขอบคุณพี่ทีหลายๆ เด้อ ขอบคุณค่ะ ส่วน สมทบมาอีกได้อยู่เนาะ รอบก่อน อันนี้สิให้รวมๆ แล้วเนาะ อาร์ตี้ โอเค อาร์ตี้ ตุ้ยตุ้ย บิน แล้วก็นนนี่ อีอาร์ต อาร์ตี้ ลุกมาตังค์ก่อน มาแม่นนท์ นนท์มาตังค์ก่อน ฉันแฮงก็กินยา ฉันห้องก็ฟื้น พากันกลับจักโมงคืน ตี 2 ครึ่ง เออ ตีบ่ายครึ่ง ตีบ่ายครึ่งว่าซั่น อันนี้มีของตุ้ยตุ้ย นนนี่ แล้วก็อาร์ตี้ แล้วกัน แล้วก็บิลลี่ฝากเมื่อหายน้ำเนาะ คนละ คนละสองก็เป็นแปดไง นี่ เอาแบบนี้นะ สี่คน ขอบคุณพี่หลายๆ ที่เหลือก็ เด้อจ้า เออ ดีเนาะ ไอ้แขก จ้า น้องขอให้มีแขกมาแล้วพ่อพี่เด้อของเจ้านะ มายังเหลือห้องแม่ยายเจี๊ยบบาดนี้นะ แต่ของยายเจี๊ยบยายนีให้แล้ว ขอบคุณหลายๆ เด้อพี่ที่ให้ ส่วนเจ๊ เงินมา 200 ให้ของ 200 ล้านเด้อ ให้ น้องก็ขอบคุณพี่ทีหลายๆ ขอบคุณหลายๆ ไปไสมาก็บ่เคยลืม แล้วจะกินอะไร มาซื้อตลาดบ่อยน้อย ในตลาด เอา เอามา 200 ล้านมาสิไปซื้อ 200 เบส อัน 200 จะมาขอบคุณพี่ทีก่อนนี่ไว้ ขอบคุณพี่ทีก่อนนี่ ซื้อเบเบ ขอบคุณก่อนนะไว้ ขอบคุณลุง ขอบคุณหลายๆ ลุง เธอโต๊ะเอากุ้งเอาเนี่ย ขอบคุณหลายๆ เด้อ เอาอะไรมาตำมาเติมก็ได้ เอากินดำปะเดี๋ยวกินดำ ไปมาเบอร์ซื้อไป ไปแม่เอาเมื่อนั้นบอกอันนะ ซื้อเอาน้ำเอาไหน ฉันจะกินน้ำยังวะ น้ำส้ม ไม่เอา น้ำส้มที่มันเป็นอัดลมเนี่ย ฉันว่าเราซื้อมาอันนี้เราไปหาเอง ไป เราหมด มันมาแต่น้ำแถวตู้นั่นแหละ น้ำอิหยังวะ ใครสะได้เห็ดปวก นั่งตุ้ย ได้จักดอกเลย 400 ดอก ห้าดอก เมื่อกี้กินผู้เดียว ตั้งแต่บ่ทันเขา ในบ้านเราค่อยเอาในลงไปในคุกค่อยว่าในคะลงไปในคุกบกมันดีทางลงในข้าวลงไปเลยเอาลงไป นี่มันหมกเครื่องมันเจ้าอัน เขาก็ไว้ว่าเนาะ มันที่ออกจะมองเห็ดเท้าเท้า ไม่บอกว่าเขาสิกินกล้วยนี่ ตัวอันบ่มมาหั่นแหละ โอ้ย เจ้านี่เป็นหวัดอยู่ มื้อนี้นะสาเหตุที่ว่ารู้สึกคันๆ น่ะก็ขอบกินกล้วยเขาเอา แน่ จักเป็นย้อนอิหยัง ไปมาเลยกินหยังกะระวังอยู่ข่อยนะ เอา คันว่ากินกุ้ง แต่เราจ้าก็กิน เออ บ่ ข่อยบ่กินอยู่แล้ว ข่อยบ่ได้กินอยู่แล้ว ซุมเจ้ามาเฮ็ดแต่กินแล้วนะ แต่มื้อเช้าน่ะตกลงเป็นหยังนั่นน่ะ เฮาเป็นไอเมื่อคืนเฮามา บ่ได้นอน เมื่อคืนนี่ไอนั่น เฮานั่งไอเบิดคืน เฮานั่ง เฮากินนอนเย็น เฮากินเบียร์นี่แหละ สองสามแก้วเนี่ย กินกับน้ำแข็ง เดี๋ยวให้พวกเพิ่นมาซื้ออันนี้ในตลาดนี่แหละพี่น้องเอ้ย มาเฮ็ดสู่กันกินจนสิ 3 โมงแล้วนี่นะกะ มื้อนี้เป็นหยังคืออยากนอน เป็นอยากง่วง เพราะว่ากินยาแก้แพ้เข้าไปแล้วก็กินข้าวนั่น เอาอยู่นั่นนี่ กลืนบ่อยากลง มันอัน แพ้ๆ แล้วก็ก่อนสิกินน่ะก็ปั้นกินข้าวเลยได้ จะกระแป้งเอาน้ำมันมาแค่บ้านนี่ เออ โอ้ยสิ ฮะ เอาไว้เด้อ อันเพิ่นบ่ได้ให้ซื้ออันแนวเล่นหลายได๋ เออ ลุงพี่เพิ่นบ่ให้ซื้อหลายเครื่องเล่นนะ ซื้อน้ำกิน เพิ่นเอาไว้ซื้อแนวบำรุงกำลังแข็งแรง เพิ่นว่า อันนี้ซิกแพค เออ ให้น้องคิวแข็งแรง บ่มี แล้วอยากไปซื้อเบเบดมากกว่า เบเบดยังจะได้มาเลยลูก เขายังบ่พอ บุญบ้านจะเอา มาดูว่าเพิ่นสิได้หยัง จะใหญ่เอาให้ใหญ่กว่านี้ ซื้อปลาหมึกมา ได้อะไรมา หมึกมีกุ้ง ปลาหมึก สบายนาง สบายนาง เอาตำ กินตำ ฉันกิน ฉันตำไม่ได้ ฉันก็จะซั่วกิน ตำข้าวปุ้น ซั่วใส่น้ำปลา เป็นน้ำกินน้ำอันนี้ก็ได้ ขอบคุณค่ะ ส่วนพวกเธอจะกินน้ำอะไรก็ โอ้ย ย่านได้คอนตรีนะ ส่งไก่อีกบ่มื้อนี้ ปลาหมึกจ้า ตุ้มใส่ตู้น้ำบนหรอบอก มันยังแข็งบ่ เออ มันยังอันนี้จุ้งจ้า อ๋อ อันนี้กับข้าวน้อง น้องจะว่ากินมื้อเช้า บ่ นึกว่าสิกินแลง สิกินมื้อเช้า เดี๋ยวซ้ำนี่กัน เดี๋ยวจะให้เพิ่นมาให้กิน ได้ก็ขอบคุณพิธีเด้อ ให้เงินทิปมาแล้วก็ยังให้ซื้อกับของกินอีก ขอบคุณพิธีหลายๆ นะ อันนี้จุง กล้วยนั้น อันนี้จุง เราจะมาตำจุง ตำปลาหมึกกับจุงใส่กัน กินซ้ำค่ำนะ วันนี้ 4 โมง วันนี้เรานัดพบกันค่ำหน่อย เพราะว่าเราคาแต่กินยาแล้วก็นอน สวัสดีพี่น้อง แต่ว่าเจสซี่นี่สิคาร่ำค่ำแคะซะกัน นั่นบ่ได้กินน้ำหมู่ คาร่ำได้หรือบ่ เฮ้ย มันบ่ได้อยากอันนี้นำเอ้ย ปากมันจะแดวอยู่ กินหยังแต่ละอันแต่ละอย่างนะ บังคับตัวเองกิน พอนี่ก็ยังบ่ได้มาสิเซา หมดแนวหนึ่งผัดต่อใส่แนวหนึ่ง โอ้ย บ้านไหนมาขาย ป้ามันเสือเรียบร้อยว่ะ มันมีสบายนางเด้อ สบายนางเป็นตาแซ่บอยู่บ่จัก คางหมึก คาง มันคางยังไงคางหมึกน่ะ ปลาหมึกตัวใหญ่ๆเนี่ยเขาลอกคาง ตู้มันสิซ้ำไหนสันนี่นะ หัวมึงยากเกิน มันบ่ใหญ่ มันบ่กินเลยจะอาบน้ำเด้อ อุ้มคนไปแล้วนะ ตัวซ้ำกุ้นนี่ตัวหมึก เมื่อคืนนั้นนั่นแล้ว น้ำสวรรค์ชั้นฟ้าไม่ใช่นอมีดฮะมีดก็ได้ร่อน ปลาหมึกประมาณ 2 โลบ่ไม่ได้ เอายัง 2 โล โอ้ย เจ็บคอ เป็นเหงาเนี่ยเขาลิใบใบมันได้ยังเอาได้หยอกนะมันเอาโป่ง เอากระแทกหัวตัดแทกกระโปรง เจอพนักห้องท่าเขาจะทางไปส่งบ่เฮ็ดเทิงมื้อไหนมื้อนี้นะ เปิด เฮาก็เปิดบ่ สิเฮ็ดขายได้มัน มันฮ้อนเลย เฮ็ดได้สิเริ่มเฮ็ดอยู่ไส อยู่ทางวัดบ่ อันนี้ต้องมาเปิดพิธี จักสิเริ่มอยู่ไสเนาะ บ้านท่าน่ะ มันหลายบ้านแบบ สร้างเรากินไม่ค่อยจะ มันหลายบ้านหลายอันนี้เลย จักว่าสิเริ่มเฮ็ดแนวใด ใส่อันมาใส่อันนี้เอา มาช่วยสะอาดช่วย เอาอันนี้ คันคือเป็น คือบ้านนาหวานี่ยังว่ามันจุ่มเนาะ บ้านนาหนองผือนั่นนี่ บ้านนาหวา โอ้ย บ้านนาท้องท่าแล้วมันห่าง มันลาม มันลามออกไปเรื่อย ๆ บ้านเฮาก็ลามอยู่ ก็ยังว่ามันต่อกันเลยเด้ แต่บ่ขากินบ่ ต่ำนิดหน่อย ก็ยังว่าแซ่เห็ดปวกนั่นคือว่าแล้วนะ พอได้กินเห็ด มันน่ะได้แทนที่ว่าได้เลย โลเท่าไหร่ ยังบ่มีแขวยำ โลเท่าไหร่ เคี่ยวไปใส่ บ่ โลเท่าไหร่ โลเท่าไหร่เสือ 600 มันบาน มันหากเห็ดปวกอันนี้ เห็ดปวกขาว เต็มซ้ำมัน เห็ดปวกขาว เห็ดปวกขาคน มันบ่อยากหอม ขึ้นนี่ก็แก่อยู่ อันนี้ก็แถวบ้านนี่ก็เขาเก็บอยู่ มันหาก มันบ่ทันออกหลาย มันบ่คือเห็ดปวกปี ตัดได้นี่บ่ ไป ถ่ายสั้นๆ จะได้ก็ขอบคุณพิธีหลายๆ เด้อ เลี้ยงทีมงานอีกแล้วจ้า กลับมาแล้วก็เลี้ยงทีมงานเราเลย ขอบคุณหลายๆ ขอให้พี่สุขภาพแข็งแรง อยู่ดีมีแฮง ร่ำรวย ร่ำรวย ตลอดไปแล้วกันเด้อ ตามคลิปหน้าทั้งช่องน้องๆ แล้วกันจ้า